హాయ్ ఫ్రెండ్స్, లోడింగ్ డేటు 26/2024 అండి. ఈరోజైతే మన చేప పిల్లలు జీ మామిడాడు నుండి అనకాపల్లి మీదుగా సబ్బవరం, కొత్త వలస, విజయనగరం వరకు మన చేప పిల్లలు వెళ్తున్నాయండి. ఎవరికైనా కావాలనుకుంటే స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కి కాంటాక్ట్ చేసి ఆర్డర్ చేసుకోండి. అలాగే మన దగ్గర అన్ని రకముల చేపలు కూడా అందుబాటులో ఉంటాయండి. భారతదేశం అంతటా కూడా మనం సప్లై చేస్తాం. అలాగే మన చేప పిల్లలు ఎప్పుడు ఎటువైపు ప్రయాణిస్తున్నాయి అనేది మేము ముందుగానే చెప్తామండి. డెలివరీ పాయింట్ కూడా మేము ముందుగా చెప్తామండి. ఒకవేళ డెలివరీ పాయింట్ మీకు దగ్గరగా ఉన్నట్లయితే కనుక మేము పంపిస్తున్న చేపలు క్వాలిటీ అండ్ క్వాంటిటీ కూడా చెక్ చేసుకునే అవకాశం అయితే ఉంటుందండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేయని వారంటే సబ్స్క్రైబ్ చేయండి. అలాగే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్.